ఇచ్చిన కృపను బట్టి దేవునికి స్తోత్రం. ഞാനൊരു 100 ദിവസമായിട്ട് പ്രസംഗിച്ചുകൊണ്ടിരിക്കുക. 100 రోజులుగా ప్రసంగం చేస్తూనే ఉన్నా. ఎక్కువ ప్లీజ్, ఎక్కువ. ഹല്ലേലൂയ, హల్లెలూయ. ആ തൊണ്ടയ്ക്കൊക്കെ അല്പം ബുദ്ധിമുട്ടുണ്ട്. గొంతు కొంచెం ఇబ్బందిగా ఉంది కంటిన్యూగా ప్రసంగం కాబట్టి. കർത്താവ് ഇവിടെ ഇറങ്ങി വരും. దేవుడు మన మధ్యలో దిగి వస్తాడు. എത്ര പേര് വിശ്വസിക്കുന്നു? ఎంతమంది నమ్ముతున్నారు? കർത്താവ് ഇവിടെ ഇറങ്ങി വരും. దేవుడు మన మధ్యలోనికి వస్తాడు. നമ്മൾ വന്നതല്ല പ്രാധാന്യം, మనం రావడం కాదు గొప్పతనము, നമ്മുടെ కర్ത്താവ് వന്നതാ. దేవుడు మన మధ్యలో ఉండడం. ആമേൻ, ఆమేన్. നമ്മൾ വന്നതിനേക്കാൾ മുമ്പേ നമ്മുടെ കർത്താവ് ഇവിടെ വന്നു. మనము రావడానికంటే ముందుగానే దేవుడు మనకంటే ముందుగా వచ్చి ఉన్నాడు. എനിക്ക് ഒത്തിരി സന്തോഷമുണ്ട്. నాకు చాలా సంతోషం ఉంది. ഈ വെള്ള വസ്ത്രധാരികളായി നിങ്ങൾ ഇരിക്കുന്ന കാണുമ്പോൾ తెల్ల బట్టలు వేసుకున్న మిమ్మల్ని అందరినీ చూస్తూ ఉన్నప్పుడు നിങ്ങളെ ഞാൻ ബിഗ് സല്യൂട്ട് ചെയ്യുന്നു. మీకు అందరికి బిగ్ సైల్యూట్. ആമേൻ, ఆమేన్. ആമേൻ. ഈ കർത്താവിന്റെ വിലപ്പെട്ട ദാസൻ, దేవుని యొక్క గొప్ప దాసుడు ഞങ്ങളുടെ ലാസർ ബ്രദർ, లాజర్ బ్రదర్, മറ്റേ ഞങ്ങളുടെ ഡാനി ബ്രദർ, డానీ బ్రదర్, രാവിലെ ദോശ എന്ന ഞങ്ങളുടെ ആന്റി, ఉదయం దోశ ఇచ్చినటువంటి ఆంటీ, എല്ലാവരും ഓർത്ത് ദൈവത്തിന് സ്തോത്രം ചെയ്യുന്നു. అందరిని బట్టి దేవునికి స్తోత్రం. കർത്താവ് ഇന്ന് രാവിലെ ఈ ఉదయము നമ്മുടെ നടുവിൽ അത്ഭുതം ചെയ്യാൻ പോവുക. దేవుడు మన మధ్యలో అద్భుతము చేయబోతున్నాడు. നമ്മുടെ നടുവിൽ കർത്താവിന്റെ പ്രവൃത്തി വെളിപ്പെടും. దేవుడు కార్యం మన మధ్యలో జరగబోతుంది. വിശ്വസിക്കുന്നവർക്ക് വേണ്ടി മഹത്വം ഇറങ്ങും. నమ్మిన వారి కొరకై మహిమ దిగి వస్తుంది. ആരൊക്കെ വിശ്വസിക്കുവോ నమ్మండి, അവരുടെ മേൽ മഹത്വം ചലിക്കും. మీ మీద మహిమ దిగి వస్తుంది. ആമേൻ. ఆమేన్. എനിക്ക് ഒരു 1.25 കാലേ ഉള്ളൂ. నాకు 1.25 కాలు మాత్రమే ఉంది. ആമേൻ, ఆమేన్. എനിക്ക് 2 കാലം ഉണ്ടായിരുന്നു. నాకు ఒకనొక సమయంలో 2 కాళ్ళు ఉండేవి. ഞാൻ കേരളത്തിലെ ഏറ്റവും സ്പീഡ് കൂടിയ ഓട്ടക്കാരനായിരുന്നു. కేరళలో జల్లికట్టులో చాలా వేగంగా పరిగెత్తేటువంటి ఒక వ్యక్తిని, കാളയെ ഓടിച്ച് സമ്മാനം മേടിക്കുന്ന ആള്. జల్లికట్టు యొక్క పరుగు పందెంలో మొట్టమొదటి ప్రైజ్ తీసుకునే వ్యక్తి. എന്റെ అమ్మ പറഞ്ഞു പ്രസംഗിക്കാൻ പാടാന്ന്. మా అమ్మ చెప్పేటప్పుడు ప్రసంగం చేయడానికి సేవకు రమ్మని చెప్పేది. ഞാൻ പറഞ്ഞു ഞാൻ വരത്തില്ലെന്ന്. నేను చెప్పాను, అమ్మ నేను రాను, എനിക്ക് ఇഷ്ടമല്ലെന്ന്. నాకు అది ఇష్టం లేదు, പ്രസംഗിക്കുന്ന ఇഷ്ടമല്ലെന്ന്. ప్రసంగం చేయడం నాకు ఇష్టం లేదు, ഞാൻ ప్రസംഗിക്കാൻ వరത്തില്ലെന്ന്. నేను ప్రసంగం చేయడానికి రాను అనేవాడు. అమ్మ പറഞ്ഞു కర్ത്താവ് నిన్నే ప్రസംഗിപ്പിക്കുമെന്ന്. మా అమ్మ చెప్పేది, నా చిన్న వయసులో నువ్వు ఖచ్చితంగా దేవుడు నిన్ను వాడుకుంటాడు. ഞാൻ പറഞ്ഞു ഞാൻ വരത്തില്ലെന്ന്. నేను చెప్పాను నేనైతే రాను అని. ഈ വെള്ള ഉടുപ്പ് ഇട്ടുകൊണ്ട് ఈ తెల్లబట్టలు వేసుకొని പുസ്തകം പിടിച്ചോണ്ട് ఇక బైబిల్ పట్టుకొని ഞാൻ വരത്തില്ലെന്ന്. నేను రాను. എന്റെ അമ്മയ്ക്ക് 10 സഹോദരങ്ങളാ. మా అమ్మకు 10 మంది సహోదరులు. സാക്ഷി ഒന്ന് പറഞ്ഞിട്ട് ഞാൻ പ്രസംഗിക്കാൻ പോവാ. సాక్ష్యం చెప్పి నేను ప్రసంగం చేస్తాను. അമ്മച്ചിയുടെ 10 ആൺമക്കളാ. మా అమ్మకు అంటే 10 మంది అన్నదమ్ములు ఉన్నారు. 10 ആമക്കളും പാസ്റ്റർമാരാ. 10 మంది కూడా సేవకులే. 3 പെൺപിള്ളേരെ, 3 అక్క చెల్లెళ్ళు వారు. 3 പേരെയും പാസ്റ്റർമാരോട് കെട്ടിച്ചു. ఆ 3 గురిని కూడా సేవకులకు ఇచ్చి పెళ్లి చేశారు. ആ വീട്ടിൽ 16 പേര്, మొత్తం కలిసి 16 మంది. അതിന് അമ്മയുടെ അക്കയ്ക്ക് మా అమ్మ వాళ్ళ అక్కకి 7 ആൺപിള്ളേര്, 7 మగ పిల్లలు, 7 പാസ്റ്റർമാര്, 7 పాస్టర్లు, 2 പെൺപിള്ളേര്, 2 ఆడపిల్లలు. 2 പെൺപിള്ളേരെയും പാസ്റ്റർമാരോട് കെട്ടിച്ചു. 2 ఆడపిల్లలు కూడా సేవకులకు ఇచ్చి పెళ్లి చేశారు. അതിനാളെ അമ്മയുടെ ബ്രദറിന് ఆ తర్వాత మా అమ్మ కంటే చిన్న తమ్ముడు 6 ആൺപിള്ളേര്, 6 మగ పిల్లలు, 6 പാസ്റ്റർമാര്, 6 పాస్టర్లు, ഒരു പെങ്കൊച്ച്, ఒక అమ్మాయి, അതും പാസ്റ്ററുടെ ഭാര്യ. ఆమె కూడా పాస్టర్ భార్య. ഞങ്ങളുടെ വീട്ടിൽ మా ఇంట్లో 3 ആൺപിള്ളേര്, 3 మగ పిల్లలు, 3 പെൺപിള്ളേര്, 3 ఆడపిల్లలు, ആരും പാസ്റ്റർ, ఒక్కరు పాస్టర్ లేరు. ആമേൻ, ఆమేన్, ആമേൻ, ఆమేన్. അപ്പൊ ഞാനിങ്ങനെ ഓടി സമ്മാനങ്ങളൊക്കെ വാങ്ങിച്ചു കൂട്ടിക്കൊണ്ടിരിക്കുക. నేను ఈ విధంగా ఈ జల్లికట్టులో వేగంగా పరిగెత్తి నేను బహుమతులన్నీ గెలుచుకుంటున్నాను. 1991 1991లో രാത്രി 3 മണിക്ക് రాత్రి 3 గంటలకు അമ്മ ഒരു ദർശനം കണ്ടു. మా అమ్మ ఒక దర్శనము చూసి, 50 അടി പൊക്കത്തിൽ നിന്ന് വലിച്ചെറിയുന്നു. నిన్ను దేవుడు 50 అడుగుల ఎత్తు నుండి కింద పడేయబోతున్నాడు. വെളുപ്പിനെ 3 മണിക്ക് ఉదయము 3 గంటలకి അമ്മ വന്ന് ദൂത് പറഞ്ഞു. మా అమ్మ వచ్చి నాకు ఆలోచన చెప్పింది, നിന്നെ 50 അടി പൊക്കത്തിൽ നിന്ന് കർത്താവ് വലിച്ചെറിയുന്നു. నిన్ను దేవుడు 50 అడుగుల ఎత్తు నుండి కింద పడేస్తాడు. ഞാൻ പറഞ്ഞു, నేనన్నాను 50 അടി പൊക്കത്തിൽ നിന്ന് വീണ 50 అడుగుల నుండి పై నుండి పడితే എന്റെ ഒരു మిచ్చం പോലും കാണത്തില്ല. నేను ఒక మొక్క కూడా దొరకనని చెప్పాను. ആമേൻ, ఆమేన్. പക്ഷെ അമ്മ പറഞ്ഞു, అమ్మ అన్నది, 1 രൂപയുടെ ബാൻഡേജ് ഒട്ടിക്കേണ്ട മുറിവ് വരുത്താതെ నీకు 1 రూపాయితో కొనేటువంటి బ్యాండెడ్ కూడా అతికించకుండా നീ ഓടുന്ന കാല് ദൈവം തകർക്കുന്നു. నువ్వు ఏ కాలు ఉందని నువ్వు
పరిగెడుతున్నావో ఆ కాలు లేకుండా దేవుడు చేస్తాడు. അമ്മ പറഞ്ഞതുപോലെ നടന്നു ദൂത്. మా అమ్మ చెప్పినట్టుగానే జరిగింది. 50 അടി പൊക്കത്തിന് കർത്താവ് എന്നെ വലിച്ചെറിഞ്ഞു. 50 అడుగుల పైనుండి నేను కింద పడ్డాను. ₹1 ബാൻഡ് ഒട്ടിക്കേണ്ട മുറിവ് വന്നില്ല. ₹1 బ్యాండెడ్ కొని అతికించుకోవాల్సిన పరిస్థితి రాలేదు. ഇടത് കാലിന്റെ ജോയിന്റ് ദൈവം തകർത്തു. కానీ ఎడమ కాలు తొడ జాయింట్ దగ్గర దేవుడు డిస్లోకేట్ చేశాడు. 2 കാലും കെട്ടി തൂക്കിയിട്ടിരിക്കുമ്പോ ఆ 2 కాలు ఇట్లా మంచానికి పైకి కట్టి హాస్పిటల్లో ఉన్నప్పుడు അപ്പൻ കരഞ്ഞുകൊണ്ടിരിക്കുമ്പോ మా నాన్న ఏడుస్తూ ఉన్నప్పుడు അമ്മ വന്ന് ചിരിച്ചു. మా అమ్మ వచ్చి నవ్వింది. ఆమేన్. മക്കൾക്ക് ഇങ്ങനെ വരുമ്പോ ചിരിക്കുന്ന അമ്മ ഞാൻ കണ്ടിട്ടില്ല. పిల్లలకు ఆ విధంగా జరిగితే నవ్వే తల్లులు నేను ఎక్కడ చూడలేదు. അപ്പൊ അപ്പൻ ചോദിച്ചു എന്തിനാടി ഇത് ചിരിക്കുന്നതെന്ന്. అప్పుడు మా అమ్మని మా నాన్న అడిగాడు, ఎందుకమ్మా నువ్వు నవ్వుతున్నావు, మన అబ్బాయికి ఇట్లా అయితే అని అడుగుతున్నావు. അവന് സുവിശേഷ വേലയ്ക്ക് കിട്ടിയെന്ന്. అప్పుడు అమ్మ అంటుంది, ఇప్పటి నుండి నా కుమారుడు సేవ చేయడానికి వెళ్తాడు అని. അവന് കർത്താവിന്റെ ఆమేన్. അങ്ങനെ 3 മാസം കഴിഞ്ഞപ്പോ ఆ విధంగా 3 నెలల తర్వాత ഞാൻ ചൊവ്വനെ നടക്കാൻ തുടങ്ങി. నేను మరలా మంచిగా నడవడం స్టార్ట్ చేశాను. അമ്മ പറഞ്ഞു വേഗം വേലയ്ക്ക് ഇറങ്ങടാന്ന്. మా అమ్మ అన్నది, ఇప్పటికైనా బుద్ధి తెచ్చుకొని సేవ చేయి. ഞാൻ ఇറങ്ങത്തില്ലെന്ന്. నేను చెప్పాను, జరిగే పని కాదు. അമ്മയുടെ അടുത്ത ദൂത് మా అమ్మ మరలా ఒక మాట చెప్పింది, നിന്റെ അസ്ഥി ഞാൻ ദ്രവിപ്പിക്കുമെന്ന്. నీ యొక్క ఎముకను నేను పాడయ్యేలా చేస్తానని దేవుడు అంటున్నాడు. ഇന്ന് രാത്രി ఈ సమయంలో പകലും ఈ పగలు ഓൺലൈനിൽ കൂടെ കേൾക്കുന്ന ഞങ്ങളുടെ ദൈവത്തിന്റെ മക്കളെ, ఆన్లైన్ లో వింటున్నట్టు దేవుని బిడ్డలారా, ദൈവത്തോട് മത്സരിക്കരുത്. నువ్వు దేవునితో తిరుగుబాటు చేయొద్దు. ദൈവത്തോട് മത്സരിക്കരുത്. దేవుని దగ్గర അവൻ తిరుగుబాటు ശക്തിയുള്ള చేయొద్దు. ദൈവമാണ്. ఆయన శక్తిమంతుడైన దేవుడు, അത്ഭുതങ്ങളുടെ ദൈവമാണ്. ఆయన అద్భుతాలు చేసే దేవుడు, വീര്യം പ്രവർത്തിക്കുന്ന ദൈവമാണ്. ఆయన గొప్ప కార్యములు చేసేవాడు, സൗഖ്യമാക്കുന്ന ദൈവമാണ്. అసాధ్యములను సాధ్యము చేసే വിടുവിക്കുന്ന దేవుడు, ദൈവമാണ്. విడిపించే దేవుడు, ఆయన ഉയർത്തുന്ന ദൈവമാണ്. ఆయన హెచ్చించే దేవుడు, ఆయన നിന്റെ സ്ഥിതി മാറ്റുന്ന ദൈവമാണ്. స్థితి మార్చే దేవుడు. ഇന്ന് പകൽ ആരാധിക്കുമ്പോ ఈ పగలు ఆరాధించండి. വീണ്ടും ഒരു ഞായറാഴ്ച ഞാൻ ഓടാൻ പോയി. నేను మరలా ఒక ఆదివారము పరిగెత్తడానికి ఆ జల్లికట్టుకు వెళ్ళాను. 3 മാസം കഴിഞ്ഞിട്ട് 3 నెలల తర్వాత ആമേ ദൈവം എന്നെ സൗഖ്യമാക്കി. దేవుడు నన్ను స్వస్థపరిచాడు. സൗഖ്യമാക്കിയപ്പോ స్వస్థత పొందుకున్నాక ദൈവത്തിന് നന്ദി പറയാതെ దేవునికి కృతజ్ఞత వందనాలు చెల్లించక ഞാൻ വീണ്ടും ഓടാൻ പോയി. మరలా నేను నా పనికి అదే పరిగెత్తుకు వెళ్ళాను. ഞായറാഴ്ച ദിവസം ఆదివారం రోజు ആമേ സമയം ഉള്ളപ്പോ ആരാധിക്കാൻ വരേണ്ടതല്ല. ఆ సమయము ఉన్నప్పుడు ఆరాధనకు రావడం కాదు, സമയം ഉണ്ടാക്കി വരേണ്ടതാണ്. ఆరాధన అనేది సమయము చేసుకొని వీలు చేసుకొని వచ్చి చేసేదే ఆరాధన. ആമേൻ. ఆమేన్. നിങ്ങൾ സ്തോത്രം പറഞ്ഞില്ല. మీరు స్తోత్రం చెప్పట్లేదు. സമയം സ്തോത്രം ചെയ്യുന്നു. ఆమేన్. സമയം ഉള്ളപ്പോ വരേണ്ടതല്ല ആരാധന. అంటే మనకు వీలు దొరికినప్పుడు వచ్చి చేసేది కాదు ఆరాధన, സമയം ഉണ്ടാക്കി വരേണ്ടത് ആരാധന. మనము సమయము వీలు చేసుకొని వచ్చి చేసేదే ఆరాధన. ఆమేన్. ഹല്ലേലൂയ. హల్లెలూయా. സമയം കിട്ടിയാ വന്ന് കൈയടിക്കാം. మనం ఏమనుకుంటామంటే వీలు దొరికితే అప్పుడు పోయి చప్పటి కొట్టి పాట పాడదాం అనుకుంటాం. അനുഗ്രഹം ഉണ്ടാകത്തില്ല. అప్పుడు ఆశీర్వాదం రాదు. സമയം ഉണ്ടാക്കി വന്ന് ആരാധിച്ചാൽ సమయము చేసుకొని వీలు చేసుకొని వచ్చి ఆరాధన చేయాలి. ദൈവം അനുഗ്രഹിക്കും. దేవుడు ఆశీర్వదిస్తాడు. ദൈവം അനുഗ്രഹിക്കും. దేవుడు ఆశీర్వదిస్తాడు. രാത്രിയിലും അനുഗ്രഹിക്കും. దేవుడు నిజముగా ఆశీర్వదిస్తాడు. പകലും അനുഗ്രഹിക്കും. ఈ పగలు ఆశీర్వదిస్తాడు. ഹല്ലേലൂയ. హల్లెలూయా. ഞാൻ ഓടി. ఆ విధంగా నేను పరిగెత్తాను. എന്റെ ജോയിന്റ് വീണ്ടും ദൈവം തെറ്റിച്ചു. మరలా నా జాయింట్ మరలా అది తప్పిపోయింది. ഞാൻ വീട്ടിൽ പറഞ്ഞില്ല. నేను ఇంట్లో చెప్పలేదు. 6 മാസം കഴിഞ്ഞപ്പോ 6 నెలల తర్వాత 2 കാലേ നിൽക്കാൻ പറ്റതായി. 2 కాళ్ళ మీద నిలబడలేని పరిస్థితి వచ్చింది. പപ്പ പെട്ടെന്ന് ഹോസ്പിറ്റലിൽ കൊണ്ടുപോയി. మా నాన్న వెంటనే హాస్పిటల్ తీసుకెళ్లాడు. ഹോസ്പിറ്റലിൽ കൊണ്ട് ഡോക്ടർ പറഞ്ഞു, హాస్పిటల్లో డాక్టర్ అన్నాడు, അസ്ഥി ദ്രവിച്ചു തുടങ്ങി. ఆ ఎముక కుళ్ళి పాడవడం ఆరంభించింది. എന്ത് ചെയ്യാൻ പറ്റുമെന്ന് ചോദിച്ചു. అప్పుడు డాక్టర్ని అడిగారు, అయితే మనం ఏం చేయాలి? ആ കാലിന്റെ ജോയിന്റ് മുറിച്ചു കളഞ്ഞിട്ട് ఆ కాలుకున్న జాయింట్ ఏదైతే ఉందో దాన్ని తీసేసి కట్ చేసి സ്റ്റീൽ ബോണ്ട് ഇടണമെന്ന്. స్టీల్ బాల్ అందులో వేయాలి. അങ്ങനെ ഹോസ്പിറ്റലിൽ കൊണ്ടുപോയി. ఆ విధంగా హాస్పిటల్ తీసుకెళ్లారు. ഡോക്ടർ ചികിത്സിക്കാൻ തുടങ്ങി. డాక్టర్ చికిత్స చేయడం ఆరంభించాడు. ഇടത് കാല് മുറിച്ചു വെച്ചു. నా ఎడమ కాలు మొత్తం కట్ చేసి టేబుల్ మీద పెట్టారు. എന്നിട്ട് ఆ తర్వాత സർജറി തുടങ്ങി. సర్జరీ ఆరంభించారు. അവര് സ്റ്റീൽ ഇട്ടില്ല.
వాళ్ళు ఆ స్టీల్ రాడ్ వేయలేదు, ബോൺ ഇട്ടില്ല. ఆ బాలు వేయలేదు. എന്റെ ഈ കാല് തന്നെ തുന്നിക്കെട്ടി ఆ, വിട്ടു. నా కాలు మళ్ళీ ఎలా ఉందో అలానే మరలా జాయింట్ చేశారు. ഡോക്ടറെ കുറ്റം പറയില്ല. డాక్టర్ ని తప్పుపట్టట్లేదు. ഡോക്ടർ സ്റ്റീൽ ഇട്ടായിരുന്നെങ്കിൽ ఒకవేళ డాక్టర్ స్టీల్ వేస్తే എന്റെ ദൈവം പറഞ്ഞ വാഗ്ദത്തം മരിക്കുമായിരുന്നു. నా దేవుడు చెప్పిన వాగ్దానము చచ్చిపోయేదే. ഇന്ന് പകലിൽ ఈ పగల్ നിന്റെ വാഗ്ദത്തം മരിക്കില്ല. నీ వాగ్దానము చనిపోదు. നിന്റെ ദൈവാലോചന മരിക്കില്ല. నీ పట్ల దేవుని ఆలోచన చావదు. ദൈവത്തിന്റെ ശബ്ദം മരിക്കില്ല. దేవుని శబ్దము చావదు. ദൈവത്തിന്റെ ആലോചന മരിക്കത്തില്ല. దేవుని ఆలోచన చావదు. ദൈവം നിന്നോട് പറഞ്ഞ ദൂത് മരിക്കത്തില്ല. నీతో దేవుడు చెప్పిన ఆలోచన എത്ര പേർക്ക് చావదు. സ്തോത്രം പറയാൻ പറ്റും? ఎంతమంది స్తోత్రం చెప్తారు? എന്നോട് പറഞ്ഞ ദൈവശബ്ദം മരിക്കത്തില്ല. నాతో చెప్పిన దేవుని ఆలోచన చావదు. ഇന്ന് രാവിലെ വിശ്വസിക്ക. ఈ ఉదయం నమ్మండి. എന്റെ കുടുംബത്തോട് പറഞ്ഞ ദൂത് നടക്കും. నీ కుటుంబం విషయమై దేవుడు పలికిన మాట నెరవేరుతుంది. എന്റെ തലമുറയോട് പറഞ്ഞ ദൂത് നടക്കും. నీ పిల్లల విషయమై దేవుడు పలికిన ప్రతి మాట എന്റെ സഭയോട് నెరవేరుతుంది. പറഞ്ഞ ദൂത് നടക്കും. సంఘముతో చెప్పిన ప్రతి ఆలోచన నెరవేరుతుంది. അതിനെതിരെ നിൽക്കുന്ന സകല ശക്തികളും ఆ యొక్క దానికి విరోధముగా ఉన్న ప్రతి శక్తిని ഇന്ന് പകൽ ഓടയും. దేవుడు వాటన్నిటి కూడా నాశనము చేస్తాడు. ഓടയ്ക്കുക. దేవుడు మనకు కార్యము చేస్తాడు. കർത്താവ് ഇന്ന് പകൽ ഓടയ്ക്കും. దేవుడు వాటిని విరగొడతాడు. ആമേൻ. ఆమేన్. അങ്ങനെ 6 മാസം കഴിഞ്ഞപ്പോ ఆ విధంగా 6 నెలల తర్వాత എന്റെ കാല് സ്കാൻ ചെയ്യുമ്പോ ఆ కాలు స్కాన్ చేసినప్పుడు അവരെ സ്റ്റീൽ ബോൺ ഇട്ടില്ല. అక్కడ స్టీల్ రాడ్ లేదు. അപ്പം കരയാൻ തുടങ്ങി. మా నాన్న ఏడవడం స్టార్ట్ చేశాడు. ഞാൻ പറഞ്ഞു കരയണ്ടപ്പ, నేను చెప్పాను, నాన్న ఏడవకు, ഇത് കർത്താവിന്റെ കയ്യാ. ఇది దేవుని యొక్క కార్యము. അങ്ങനെ കഴിഞ്ഞ 30 വർഷങ്ങൾക്ക് മുമ്പ് ఆ విధంగా 30 సంవత్సరాల క్రితం കർത്താവിന്റെ സന്നിധിയിൽ മുട്ടുമടക്കിട്ട് പറഞ്ഞു, దేవుని దగ్గర మోకరించి చెప్పాను, കാലില്ലെങ്കിലും ఈ కాలు లేకపోయినా വേലക്ക് ഇറങ്ങിക്കോളാം. నేను సేవ చేస్తాను. ആമേൻ. ഇപ്പം ఇప్పుడు ഈ കാല് 50% ദ്രവിച്ചിരിക്കുക. ఇప్పుడు ఈ కాలు 50% జాయింట్ ఉంది. നടക്കത്തില്ലെന്ന് ഡോക്ടർ പറഞ്ഞു. ఆ 50% మంచిగా ఉంది కాబట్టి ఇంక నువ్వు నడవడం వీలు కాదని డాక్టర్ చెప్పాడు. ഇന്നേക്ക് 5 വർഷങ്ങൾക്ക് മുമ്പ് ఇక 5 సంవత్సరాల క్రితం ചർച്ച് പണിയുമ്പോ చర్చ్ కడుతుండగా ഒരു വലിയ ഭിത്തി ఒక పెద్ద గోడ എന്റെ കയ്യെ വന്ന് വീണു. అది కూలిపోయింది. കൈ 5 ആയിട്ട് ഒടിഞ്ഞു പോയി. ఆ యొక్క చెయ్యి 5 ముక్కలు అయిపోయింది. ആ കിടപ്പിൽ കിടന്നുകൊണ്ട് ఆ విధంగా పడుకున్నప్పుడు ഡോക്ടറിന്റെ കാല് സ്കാൻ ചെയ്തു. ఆ యొక్క డాక్టర్ నా కాలు కూడా పరీక్షించాడు. എന്റെ വൈഫിനെ വിളിച്ചിട്ട് പറഞ്ഞു, మా ఒక భార్యను పిలిచి అన్నాడు, നിങ്ങളുടെ ഹസ്ബൻഡ് നടക്കുന്ന ആളല്ല. మీ హస్బెండ్ ఉన్నాడు కదా, ఆయన నడవడు కదా అని అడిగాడు. നിങ്ങളുടെ ഹസ്ബൻഡ് നടക്കത്തില്ല. మీ ఆయన నడవడు, കാരണം അతనికి ജോയിന്റ് ബോളില്ല. ఎందుకంటే ఒక జాయింట్ బాల్ లేదు ఆయనకి. എക്സ്റേ കാണിച്ചു, ఎక్స్రే చూపించాడు, സ്കാൻ കാണിച്ചു, స్కానింగ్ చూపించాడు. അവള് പറഞ്ഞു, ఆమె అన్నది, നടക്കുമെന്ന് അറിയത്തില്ല, మా ఆయన నడుస్తాడని కూడా నాకు తెలియదు, ആത്മ വരുമ്പോ തുള്ളും. కానీ ఆ దేవుని యొక్క ఆత్మ వచ్చిందంటే ఆయన గంతులు వేస్తాడు. హల్లెలూయా. ദൈവത്തിന് കഴിയാത്ത ഒന്നുമില്ല. దేవునికి అసాధ్యమైంది ఏమీ లేదు. ഇന്ന് പകൽ ദൈവം അസാധ്യങ്ങളെ സാധ്യമാക്കാൻ ఈ പോകുന്നു. పగలు కూడా దేవుడు అసాధ్యములను సాధ్యము ദൈവം చేస్తాడు. അസാധ്യങ്ങളെ സാധ്യമാക്കാൻ దేవుడు പോകുന്നു. అసాధ్యములను సాధ్యము ദൈവത്തിന്റെ చేయబోతున్నాడు. കൃപ ഇന്ന് പകൽ ചലിക്കാൻ പോകും. దేవుని కృప ఇక్కడ వ్యాపించబోతుంది. നിന്റെ